މިހާރު މި ގެނެސްދެނީ ރައީސުލްޖުމްހޫރިއްޔާ އަލްއުސްތާޛް މައުމޫން ޢަބްދުލް ޤައްޔޫމް ދިވެހިރާއްޖޭގެ އަޑު މެދުވެރިކުރައްވާ ދިވެހި ރައްޔިތުންނާ ބައްދަލުކުރެއްވުން. بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والصلاة والسلام على رسوله الأمين، وعلى آله وأصحابه أجمعين. ދިވެހިރާއްޖޭގެ ލޮބުވެތި ރައްޔިތުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. މިރޭ އަޅުގަނޑު ފަށާނީ މި މަހުގެ 18 ވަނަ ދުވަހު މުޅި ރާއްޖޭގަ ބޭއްވުނު ޢާއްމު ވޯޓުގެ ވާހަކައިން. އާދެ، ޤާނޫނު އަސާސީ އިޞްލާޙް ކުރުމުގަ ދިވެހި ދައުލަތުގެ ވެރިކަން ބައްޓަން ކުރައްވަން ރާއްޖޭގެ ލޮބުވެތި ރައްޔިތުން ބޭނުންފުޅުވަނީ ކޮން ނިޒާމަކަށްތޯ ބެއްލެވުމަށްޓަކާ، ރައްޔިތުންގެ ޚާއްޞަ މަޖިލީހުން ނަންގަވަން ބޭނުންފުޅުވި ޢާއްމު ވޯޓު އެ ދުވަހު ވަނީ ނަންގަވާފަ. އެ ވޯޓުން ދައުލަތުގެ ވެރިކަން ބައްޓަން ކުރުމަށް ރައްޔިތުން އެދިވަޑައިގަންނަވަނީ ރިޔާސީ ނިޒާމެއްގެ މައްޗަށް ކަމުގަ ވަރަށް ބޮޑު އަޣްލަބިއްޔަތަކުން ދިވެހި ރައްޔިތުން ވަނީ ކަނޑައަޅުއްވާފަ. 18 އަހަރުން މަތީގެ ވަރަށް ގިނަ އަދަދެއްގެ ދިވެހިންގެ ވޯޓުން އެ ކަނޑައެޅުއްވި ރައްޔިތުންގެ ޙުކުމަކީ އަޅުގަނޑުމެން އެންމެން އެޔަށް އިޙްތިރާމްކޮށް ތަބާވާންޖެހޭ ޙުކުމެއް. އެ ޙުކުމާ ހަމަޔަށް ވާޞިލުވުމަށްޓަކާ ރައްޔިތުންގެ ތެރެއިން ގިނަ ބަޔަކު ކުރި މަސައްކަތްތަކެއް ކުރީ، އެބަޔަކު ޤަބޫލުކުރާ ގޮތުގަ އެ ދެ ނިޒާމުން ރާއްޖެއަށް ފައިދާބޮޑު ނިޒާމަކަށް ތާއީދު ހޯދުމަށްޓަކާ. ދިގު އުނދަގޫ އެތައް ދުވަހެއް، އެތައް ހަފްތާއެއް، އެތައް މަހެއް އެ މަސައްކަތުގަ ކަޑައްތުކުރި. ކޮންމެއަކަސް، މާތް ﷲގެ ވާގިފުޅާއެކު އެކަން މިހާރު މިވަނީ ނިމިފަ. އެ މަރުޙަލާ ވަނީ ކަޑައްތު ކުރެވިފަ. ރައްޔިތުންގެ އަޑު ވަނީ ރައްޔިތުން ވަރަށް ފާޅުކަން ބޮޑު ގޮތެއްގަ އިއްވަވާފަ. އެހެން ނަމަވެސް، ހިތާމަޔަކީ ބައެއް ފަރާތްތަކުން ރައްޔިތުންގެ ޙުކުމް ޤަބޫލު ނުކުރާކަން. އަދި މި ވޯޓުގަ އޮޅުވާލުންތަކެއް އޮޅުވާލާފާވާ ކަމަށް ބަޔަކު ބުނަމުން ގެންދާކަން. އަދި ޤައުމަށާ ރައްޔިތުންނަށާ އެކިއެކި އަމިއްލަ ފަރުދުންނަށް ގެއްލުން ދެނިވި ޢަމަލުތަކެއް ޤައުމަށް ހެޔޮނޭދޭ ބަޔަކު ހިންގަމުން ގެންދާކަން. ކެމްޕޭނުގެ ޚިޔާލު ތަފާތުވުންތަކުގެ މައްޗަށް އަޅުގަނޑުމެން އިސްކުރަން ވާނީ ޤައުމު ދެކެ ވާ ލޯތްބާ އެއް ރައްޔިތެއްގެ ގޮތުގަ ތިބެވޭތީ ލިބޭ ފަޚުރު. މިއީ އަޅުގަނޑުމެން އެންމެންގެ ދިވެހިރާއްޖެ. ކެމްޕޭން ނިމުމުން އަޅުގަނޑުމެން އެކަން ފަހަތަށް ދޫކޮށްލަން ވެއްޖެ. މިހާރު އަޅުގަނޑުމެން އިސްކަން ދޭންވީ އަޅުގަނޑުމެންގެ ގުޅުންތައް ވަރުގަދަކޮށް، އަޅުގަނޑުމެންގެ ސަފުތައް ބަދަހިކޮށް، މުޅި ޤައުމުގެ އެންމެން އެއްބައިވެ އެކަތިގަނޑަކަށް ވުމަށް. ރާއްޖޭގެ ލޮބުވެތި ރައްޔިތުން، އިޞްލާޙް ކުރެވޭ ޤާނޫނު އަސާސީއާއެކު ކޮށާލެވޭ ޒަމާނީ ޑިމޮކްރަސީގެ އާ މަގަކީ، އަޅުގަނޑުމެން އެންމެންގެ ޒިންމާދާރުވުމާ، ކަންކަން ބަލާ ހޯދާ ވިސްނުމުގެ އުޞޫލާ، ފިކުރުގެ މީޒާނުން ކަންކަން ވަޒަންކުރުމުގެ ހަމަތައް އިތުރަށް ވަރުގަދަވެގެންދާނެ މަގެއްކަމުގަ އަޅުގަނޑު ދެކެން. އިޞްލާޙް ކުރެވެމުން އެދާ ޤާނޫނު އަސާސީ ވެގެންދާނީ މި ޒަމާނުގެ ދިވެހި ތާރީޚުގަ ދިވެހިން ދެކޭ ޑިމޮކްރަސީގެ އުޞޫލުތަކާ މިންތަކާ ހަމަތަކުގެ ވަރުގަދަ އަސާސް ކަމުގަ. އެހެންކަމުން، ރައްޔިތުންގެ ޚާއްޞަ މަޖިލީހުން މިހާރު ނިންމަވާފާވާ ގޮތުގެ މަތިން، މިއަހަރުގެ ނޮވެމްބަރު މަހުގެ 30ގެ ނިޔަލަށް ޤާނޫނު އަސާސީ އިޞްލާޙުވެ ނިމުމަށް އަޅުގަނޑު ވަރަށް ބޮޑަށް އެދޭ ވާހަކަ މި ފުރުޞަތުގަވެސް ތަކުރާރު ކޮށްލަން. އަދި އެ މަސައްކަތް ހަލުވި ކުރުމަށްޓަކާ އަޅުގަނޑަށް ވެދެވެން އޮތް ހުރިހާ މަދަދެއް މާތް ﷲގެ ވާގިފުޅާއެކު ވެދިނުމަށް ތައްޔާރަށް ހުރި ވާހަކަ ދަންނަވަން. ރާއްޖޭގެ ލޮބުވެތި ރައްޔިތުން، ދެން އަޅުގަނޑު ދަންނަވާލަން ބޭނުންވާ ވާހަކައަކީ ވެސް، ރާއްޖޭގެ ސިޔާސީ މަސްރަޙުގަ މި ނިމެމުންދާ އޯގަސްޓު މަހުގެ ތެރޭގަ ހިނގާދިޔަ ކަމެއްގެ ވާހަކަ. ދައުލަތުގެ ބަންޑާރަ ނާއިބުކަމުގެ މަޤާމުގަ ހުންނެވި ޑޮކްޓަރ ޙަސަން ސަޢީދާ، މިނިސްޓަރ އޮފް ޖަސްޓިސް ކަމުގެ މަޤާމުގަ ހުންނެވި އަލްއުސްތާޛް މުޙައްމަދު ޖަމީލް މި މަހުގެ 5 ވަނަ ދުވަހު މަޤާމުން އިސްތިޢުފާ ދެއްވި. ހަމަ އެހެންމެ، މިނިސްޓަރ އޮފް ފޮރިން އެފެއާޒް ކަމުގެ މަޤާމުގަ ހުންނެވި ޑޮކްޓަރ އަޙްމަދު ޝަހީދު ވެސް މި މަހުގެ 21 ވަނަ ދުވަހު އިސްތިޢުފާ ދެއްވި. އެ ތިން ބޭފުޅުންގެ އިސްތިޢުފާ އަޅުގަނޑު ޤަބޫލުކުރީ ވަރަށް ފުން ހިތާމަޔަކާ އެކު. ދިވެހި ޤައުމަށްޓަކާ އެ ތިން ބޭފުޅުން ކޮށްދެއްވާފާވާ ގިނަގުނަ މަސައްކަތްޕުޅުތަކުގެ އަގު ފުރިހަމަޔަށް ވަޒަން ކުރަމުން. އަޅުގަނޑުގެ އިޚްލާޞްތެރި ދުޢާއަކީ އެ ބޭފުޅުންނަށް މާތް ﷲ ހެޔޮ ޞިއްޙަތާ އުފާވެރި ދުވަސްތަކެއް ދެއްކެވުން. އެ ތިން ބޭފުޅުން ވަޒީރުންގެ މަޖިލީހުން ވަކިވެވަޑައިގެން ކަމުގަ ވިޔަސް، އަޅުގަނޑުމެންގެ ޤައުމުގެ ހިންގުމަކަށް އިރާދަކުރެއްވިއްޔާ ބަދަލެއް ނާންނާނެ. އަޅުގަނޑުމެން ފަށާފާ މިވާ ސިޔާސީ އިޞްލާޙުގެ ޕްރޮގްރާމަކަށް އަދި ޤައުމުގެ ތަރައްޤީގެ ދުވެއްޔަކަށް ހުއްޓުމެއް ނާންނާނެ. ވަރުގަދަ ޤައުމީ ޢަޒުމަކާއެކު އަޅުގަނޑުމެން ކުރަމުން މިގެންދާ މަސައްކަތްތަކަށް ހީނަރުކަމެއް ނާންނާނެ. ރާއްޖޭގެ ލޮބުވެތި ރައްޔިތުން، ތިންވަނަ ވާހަކަޔަކަށް މިރޭ އަޅުގަނޑު ދަންނަވާލަން ގަސްތުކުރަނީ، ރާއްޖޭގެ ކުރިމަގުގެ ފޮނި އުއްމީދުތައް ކަމަށްވާ އަޅުގަނޑުމެންގެ ލޮބުވެތި ކުޑަކުދިންނާ ބެހޭ ވާހަކައެއް. އާދެ، ކުޑަކުދިންނަކީ މާތް ﷲ އަޅުގަނޑުމެންނަށް ދެއްވާފާވާ ވަރަށް މަތިވެރި ނިޢުމަތެއް. އަޅުގަނޑުމެންނާ ޙަވާލު ކުރައްވާފާވާ ވަރަށް މުހިއްމު އަމާނާތެއް، ނުހަނު ބޮޑު ޒިންމާއެއް. ކަން މިހެން އޮތްއިރުވެސް، މި ދިވެހި މުޖްތަމަޢުގަ ކުޑަކުދިންގެ އަބުރަށާ، ޢިއްފަތަށާ، ޤަދަރަށާ، ކަރާމާތަށް އުނިކަން އަންނަ ޒާތްޒާތުގެ ގޯނާތައް އެކި މަޤްޞަދުތަކުގަ އެކުދިންނަށް ކުރެވެމުންދާ ކަމީ އަޅުގަނޑުމެން ލަދުގަންނަންޖެހޭ، ހިތާމަކުރަންޖެހޭ ކަމެއް. މިއީ އަޅުގަނޑުމެންގެ ވިސްނުމުގެ ސަމާލުކަން އެކަމަށް ހުއްޓުވާ، ޤައުމީ ފެންވަރެއްގަ ޙައްލެއް ހޯދަން އުޅެން ޖެހިފާވާ މައްސަލައެއް. މިކަމަށްޓަކާ ސަރުކާރުން އެޅެން ހުރި ފިޔަވަޅުތައް މިހާރު މިދަނީ ބަލަމުން. ޖިނާއީ ޢަދުލުގެ ނިޒާމުގެ ތެރެއިން އެފަދަ ކުށްކުރާ މީހުންނާމެދު އެޅިދާނެ ފިޔަވަޅުތައްވެސް މިދަނީ ދިރާސާ ކުރަމުން. ކުޑަކުދިންނާމެދު ރަޙްމެއްނެތް، އިހާނެތި އަދި ދަށް ފެންވަރުގެ ޢަމަލުތައް ހިންގާ މީހުން ކުށުގެ ތަޙްޤީޤުގެ މަރުޙަލާގަޔާ، ޝަރީޢަތުގެ މަރުޙަލާގަޔާ،